고양이는 왜 자꾸 스크래쳐나 소파, 가구를 긁을까? 심심해서 그런 거 아니야? 아님 관심 끌려고? 맞는 말도 있지만 사실 이 행동엔 세 가지 깊은 이유가 있어. 첫째, 발톱 관리. 고양이 발톱은 계속 자라기 때문에 겉에 있는 낡은 껍질을 벗겨내고 날카로운 속 발톱을 드러내야 해. 둘째, 스트레스 해소. 긁는 동작은 단순한 행동 같지만 근육을 쓰고 긴장을 풀어주는 자기 진정 행위라고도 해. 셋째, 영역 표시. 고양이 발바닥에는 냄새를 내는 분비샘이 숨어 있어서 긁으면 자신의 냄새를 남기게 돼. 그래서 우리가 보기엔 똑같은 행동이지만 고양이에겐 미용, 심리, 소셜 기능까지 전부 들어있는 거야. 정리하면 고양이가 긁는 이유는 관리도 하고 기분도 풀고 여기 내 자리 라고 말하는 것, 그냥 말없이 조용히 자기 존재를 새기는 중인 거다.